कुटकुनी तरह सीट देंगे हमारे साइड हो अच्छा अच्छा कुटकुनी लेटे ओए अंजू केली जा हाय चंगड़ी हाय चंगड़ी पातो हाय चंगड़ी हाय चंगड़ी हाय चंगड़ी हाय हाय टाटा गाड़ी সাইডটায় গন্ডগোল করে ফেলেন তুই মুখ বলো আর একটা নাতি নিয়ে দেখি একটা পাগলা তুই আগো আর দোষ না রে আরে তোমায় নিয়ে আমি কতদিন গঙ্গার জলে ভাসবো আমি যে আরে পাচ্ছি কি বাবু দেখতে চকচক করে দেখতো দেখতো আগে তাই হ্যাঁ চকচকা দেখা যাবে বাবু দেখতো না হ্যাঁ হ্যাঁ আর